އަހަރެން ކިޔެވީ މަޖީދިއްޔާ ސްކޫލް. ދެން އަނެއް ސްކޫލް ޑޭސް މަށަށް ވަރަށް ހާޑް ޓައިމެކޭ. ވަރަށް ހާޑް ޓައިމެކޭ ބުނީ އަނެއް ބައްޕަޔާ މަންމަޔާ ޑިވޯސް ވެއްޖެ. ދެން ވަރަށް ވަރަށް އުނދަގޫ ދުވަސްތަކެއް އިނދެ. މަންމަ ވަރަށް ބޮޑަށް ސްޓްރަގަލް ކުރި. ދެން ބައްޕަ ވެސް އުޅުއްވި. ދެން އެކަމަކު އަނެއް ފެމިލީ ބައި ދޫކޮށްލާ އަނެއް ކިޔެވުން ވީ ވަރަށް ހާޑް ކަމަކަށް. ދެން އޭރު ކިޔެވުން އެކަންޏެއް ނޫން، ކެއުން ވެސް ވީ ހާޑް ކަމަކަށް. އަނެއް ދެން ރައްޓެއްސެއް ކައިރި ނިދާ ހަދަނީ. މިހާރުވެސް ހަމަ އިނގޭ ވަރަށް ރަނގަޅުވާނެ މިހާރު ސޮވޭ ހަމަ ގުޅުން. ދެން އަނެއް ފްރެންޑެއް އޭރު ހުންނާނެ. ދެން މިހާރު ހަމަ ގުޅާނެ ހަމަ ބަރާބަރު. ބަރތްޑޭގަ މަށަށް ހަމަ ސްޕެޝަލީ އޭނަ ގުޅާނެ މަށަށް. އެކީގަ އެވްރީޑޭ ދިމައެއް ނުވޭ ބިކޯސް ލައިފް ދެފަޅީގަ ދެން. އަނެއް އޭނަގެ މަންމަ އޭނަ އިން ޓޯލަށް ދޭ ލާރި ގެނެސް ދެން ގޮސް ކާލާ ހަދާނެ. އެއީ އެ ލައިފް ދެން. އޭރު ސްކޫލް ޑޭސް ދެން ސްކޫލް ނިމިގެން އަނެއް ދިޔަ ވަޒީފާ ދިޔާމަ ދެން ލައިފް ސްޓޭބަލް ވެއްޖެ ކުޑަކޮށް. ދެން ވަރަށް ވަރަށް ބޮޑަށް އަބަދުވެސް ކޮއްކޮމެންނަކީ ވަރަށް ރިޒާވްކޮށް ސެކިއޯކޮށް ގެންގުޅޭތޯ ބަލާ. އަހަރެންގެ ހުންނާނެ އަނެއް ދެ އަންހެން ކޮއްކޮޔާ، އެއް ދައްތަޔާ، ދެ ފިރިހެން ކޮއްކޮޔާ. މަށަކީ ދޮށީ ފިރިހެން ކުއްޖެއް. ހަމަ ދެން ދައްތަ ވަރަށް އަވަހަށް މީހަކާ އިނދެ. ދެން ހަތަރު ކޮއްކޮ ތިބި. އެހެންވީމާ، އަނެއް އެކުދިން ވެސް ދެން އޭރު ލައިފް ދިމާވި ގޮތުން މަންމަޔަށް އެކަނި ނުބެލޭތީވެ އެއްކޮށް ގޮއެއް ބޭބެޔާ ހަވާލުކުރަން ކަލަ. ދެން އަނެއް ތިން ކުދިން މަންމަ. އަނެއް އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކުދިން ވެސް ހަމަ ރަނގަޅު ގަބޫލެއް ބަންދެއް އެއްޗެއް ކޮށްފަ ކާން ތިބީ. ވަރަށް އުފާވޭ. ދެން ގޯތުރޫ ކުރެވުނު ވަރަށް ހާޑް ޓައިމްސް. އަނެއް ވަރަށް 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 ހަނދާނުން ފިލުވާލަން އުނދަގޫ ކަންތައްތައް ގޯތުރޫ ކުރި މީހެއް މަށަށް. އަހަރެން ދަންނަ މީހުންނަށް އިނގޭނެ އަސްލު އަހަރެން ގޯތުރޫ ކޮށްފަ ހުރި ކަންތައްތައް. ދެން އަނެއް އަބަދުވެސް ޑްރީމް ކުރަން މި ރަނގަޅު ކޮމިއުނިޓީގަ މީހާ ގަބޫލު ކުރާ މީހަކަށް ވާވަރު ކަންތައް ކުރެވޭތޯ. ތަފާތު ކަންތައް ކުރެވޭތޯ. އެގޮތަށް ފުރަތަމައިނުން ކުރެވުނު ތަފާތު ކަމެއް އެއީ އަނެއް ބޯޓިން ޕަބްލިކޭޝަނެއް ހެދުން. އެއީ އަނެއް 99% ކަނޑު އޮތް ގައުމެއްގަ ޕްރިންސިޕަލް މޯޑް އޮފް ޓްރާންސްޕޯޓަކީ ބޯޓަށް ވާއިރު، ބޯޓިން ޕްރޮމޯޝަނަލް މީޑިއަމެއް ނެރުމުން އެއީ ތަފާތު ކުރެވުނު ކަމެއް. ދެން ސްކޫލް ޑޭސް ނިންމާ، ސްކޫލް ޑޭސްގަ އަހަރެން އަނެއް ގްރޭޑް 7ގަ އުޅެމުން ހެދި ފޮތެއް. ދެން ކްލާސް ކުދިންނާއެކު ހެދި ފޮތެއް. އެއީ ދެން ވަރަށް ހަނދާންވާ މޮމެންޓެއް. އަނެއް މުޅި ސްކޫލް، މުޅި މަޖީދިއްޔާއިން އެއްވަނަ ދިޔަ. ދެން އަނެއް ވަރަށް ފަހުން އަހަރެންގެ ފްރެންޑެއް މިހާރު ދެން ސްކޫލް ކުދިންނާ ސޯޝަލް މީޑިއާއިން ބޮޑަށް ދިމާވާ. މަށާ ދިމާ ބުނި، "You were still doing that." ދެން އަނެއް މިހާރުވެސް ފޮތް ހަދާ. އެހެންވީމަ އެމީހުން ހަނދާން ހުރޭ އެކަން ބައެއް ކުދިން. ދެން އޭރު މުޅި ޓީމަކުން ގްރޭޑް 7ގެ ކްލާސް ބެޗު ހެދި އެ ފޮތް. ދެން I was very much actively involved in it. މިހާރު ހަމަ ފޮތް މި ހަދަނީ. އެހެންވީމަ އަނެއް މި އަސްލު މި ލައިފް ހާޑުކޮށް އުޅެވުނީމަ އޭގެ އެއްވެސް ރީޒަނެއް ނޫން އަސްލު މި އަންސަކްސެސްފުލް މީހަކަށް ވުމަކީ. މި މަސައްކަތް ކުރީމަ ހަމަ ވިލް ހުރިހާ އެއްޗަކީ. You fail 1,000 times to win once. އަނެއް އެ ވިން ވާ ފަހަރު އެއީ ވަރަށް ވަރަށް ހިތްހަމަޖެހޭނެ މޮމެންޓެއް. ދެން ލައިފްގެ ހުރިހާ ކަމެއް އޯކޭ ނުވާނެ އެއްވެސް މީހެއްގެ މަގޭ ވެސް. ދެން އެކަމު ގިވް އަޕް ކުރުން އެއީ އެއްކަލަ ހަމަ އެންމެ ކުރީއްސުރެސް އެއްވެސް ގޮތަކަށް ސޮލިއުޝަނެއް ނޫން މަށަކަށް. Every day I hope for the best, every day dream, try working for it. Sometimes ވަރަށް ކައިރިއަށް އާދެވުނީމަ އަދި އަމްދުން ދޫކޮށްލާކަށް ބޭނުން ނުވާނެ. އެހެންވީމަ އެޗީވް ކުރަން މަސައްކަތް ކުރާނެ. އެކަހަލަ އަނެއް ވިސްނުމެއް އަބަދުވެސް ބޮލުގަ ބަހައްޓަނީ. ދެން މި ބުނާހެން އަނެއް ރިސޯޓްގަ ވޯކްކޮށްފަ އައިސް ދެން އަނެއް މާލޭގަ މި އަސްލު މީހަކާ އިންނަމަ ރިސޯޓް ލައިފް ދޫކޮށްލީ. ދެން ނިއުމާ އިނދެގެން، ނިއުމާ އިޒް މައި ވައިފް. ދެން ނިއުމާ އިނދެގެން ނިއުމާ ހޭވް ބީން ހަމަ everywhere, everything which I have done, she always stood next to me. ދެން ރަނގަޅު އަންހެން ކުއްޖެއް ނިއުމާއަކީ. ނިއުމާ ދަންނަނީ ވަރަށް ކުޑައިރުއްސުރެ. ގާތްގަނޑަކަށް 14 އިޔާސް. މިހާރު އަހަންނަށް 35، ނިއުމާ 34. އެހެންވީމަ އަހަރުމެން ދެމީހުން ދަންނަތާ 22 އަހަރު ވެއްޖެ. އެހެންވީމަ އަހަރުމެން ދެމީހުން ދަންނަނީ ކުޑަކުދިންނުއްސުރެ. އެހެންވީމަ އަހަރުމެން ކުޑައިރުގެ ހިޔާލުވެސް ހުންނާނެ އެއްކޮށް، ބޮޑުއިރުގެ ހިޔާލުވެސް ހުންނާނެ އެއްކޮށް. ކުރި ކަމެއްވެސް ކުރެވިފަ ހުންނާނެ ނިއުމާވެސް އިނގޭ. ދެން ލައިފްގަ މިބުނާހެން އަނެއް އަހަރުމެން ދެމީހުން މީހުންނަށް، ދެމީހުން ކައިވެނިކޮށްގެން ހަމަ ވަޅުން ދާނީ ފެންބެލީވެސް. މި ރަބަރު އަލަމާރީގެ އެއްޗެހި ބެހެއްޓޭ ސިންގަލް އެނދެއްގަ ނިދީވެސް. ތަރަފާލަޅާ ހަމަ. މިހާރު ލައިފް ހޭޒް ޗޭންޖްޑް އަ ލޮޓް. މަސައްކަތްކޮށްގެން މީހުން ދިން އެއްޗެއް ނޫން އެއްޗެއް. މަސައްކަތްކޮށްގެން ގަނެފަ އެއްޗެއް. ބައިސްކަލުގަ ދަނީ އޮފީހަށް. ދެން ވަރަށް މަޖާއިރު ދެން ބައިސްކަލުގަ އޮފީހަށް ދިޔައީމަ. އަނެއް ސައިކަލެއް އަހަރެން ހަނދާންވޭ އަހަންނާ ނިއުމާޔާ ކޮންމެ ދުވަހަކު އޮފީސް ނިންމާ އަހަންނަމަ ބަލަނީ ސައިކަލެއް ގަންނަން. ލާރި ސޭވްކޮށްގެން އަނެއް ސައިކަލެއް ގަތީ. މިހާރުގެ ކުދިންނަށް އަސްލު ވަރަށް އީޒީ އެމީހުންގެ މައިންބަފައިން އެއްޗިހި ގެންދޭން. އޭރުގެ ލައިފް އަހަރުމެން ގޮތްގޮތް އެވެ. ދެން މިހާރުގެ ކުދިންނަށް ސައިކަލުވެސް އަދި އެމީހުންގެ ކަރަންޓު ބިލުވެސް ފެން ބިލުވެސް ފޯނު ބިލުވެސް ދައްކަދޭ ޕޭރެންޓްސް އުޅޭ. އަނެއް އެކަމަކު އަހަރުމެންގެ ލައިފްގަ އެހެނެއް ނޫން އަހަރުމެންނަކަށް އޮތީ. އަހަރުންނަށް އެފޯޑް ކުރެވޭ އެއްޗެއް އަހަރުމެން ހުންނާނެ. ދެން އެއީ ވަރަށް ވަރަށް މުހިއްމު އެއްޗެއް ކަންނޭ ދެން. އަނެއް އެހެންވެ ކަންނޭނގެ އަސްލު މިހާރުގެ މޮޑަން ކުދިން އަސްލު އެހާ ލައިފާ ދޭތެރޭ ސީރިއަސް ނުވަނީސް. ދެން އެއަށްވުރެ ބޮޑަށް އަނެއް އަހަރުމެންގެ މި ޕްރޮސެސް ތެރޭގަ މި އައިރު މި މަސައްކަތް އެއީ އެވްރީޑޭ އަސްލު. ދެން މިހާރު ކުދިންނަށް އޮތް ޑިފަރެންސަކީ ހެނދުނު 9އަށް އަންނަންޖެހޭ ކުއްޖާ އަންނަނީ 11ގަ، 5އަށް ދާނެ. އަހަރުމެންނަށް 5ގަ ނުނިމޭނެ. ފޯނަށް އާންސަރ ކުރެވޭނެ. މިހާރު ކުދިން ފްރައިޑޭއަކު ފޯނެއް ނުނެގޭނެ. އެއީ އެ ފެމިލީ ޑޭ ނޫނީ ސްލީޕިން ޑޭ. އެހެންވީމަ އެއްކަލަ މި އެ ކުރާ ކަމެއް ކުރާ ހިތުން އެއީ އެމީހާގެ އަމިއްލަ ކަމެއްހެން ދެކިގެން އަސްލު އޭރުވެސް އަހަރުމެން މަސައްކަތް ކުރީ. ދެން ހަމަ މިބުނާހެން މަ އަބަދުވެސް ގަބޫލުކުރީ މަށަކީ ތަފާތު މީހެއް ކަމަށް. ހަމަ އެމީހަކު އަމިއްލައަށް ގަބޫލު ކުރަން ޖެހޭނީ އެމީހަކީ ކާކުކަން، ކީ ކުރެވޭނެ މީހެއްކަން. އެހެން މީހަކަށް ނުބުނެދެވޭނެ. އަހަރެން ހަމަ މިހާރުވެސް ގަބޫލު ކުރަނީ މަށަކީ މަ ގަބޫލު ކުރާ ކަމެއް ކުރާނެ މީހެކޭ. މަ ކުރާނީ މަ ގަބޫލު ކުރާ ކަމެއް. މަ ގަބޫލު ކުރާނީ މަށަށް ކުރެވޭވަރު ކަމެއް. އެ ޑިފަރެންސް އޮންނާނެ. ދެން އަނެއް އެންމެ ބޮޑަށް އަސްލު މި ބުނާހެން އެންމެ ޗެލެންޖިން އެއް އިވެންޓް ސައުންޑްސް އޮފް މޯލްޑިވްސް އެ ރާއްޖެ ބޭރުގަ ބާއްވާ. ދެން އަނެއް އާޓިސްޓުން ވެސް ހިތަށް އަރާނެ މީތި ބޭއްވޭނެ ބާއޭ ވެސް. މަށަކީ ވަރަށް ޝޯޓް ވާޑް. ހަމަ ވަރަށް ޝޯޓްކޮށް މަ ބުނަނީ. ތިމީހުންގެ ތައްޔާރީތައް ގެންދާށޭ އިވެންޓް ބާއްވާނެ. ދެން މިހާރު ދިވެހި ރެކޯޑްސް ބާއްވަނީ. އެހެންވީމަ އަނެއް އައިޑިއާސް އާ އޮޕީނިއަންސް ދެނީ. އޭރު ސައުންޑްސް އޮފް މޯލްޑިވްސް ބާއްވަމުން އައިގޮތް. ދެން އަނެއް ފިއުޗާގަ އަހަރެން ހަމަ ވިސްނަނީ އަހަރެމެންގެ ބްރޭންޑްސްތައް ހަމަ އައުޓްސޯސް ކުރަން، އެހެން ކުންފުނިތަކަށް ޑްރައިވް ކުރަން. އަނެއްކާވެސް އާ ބްރޭންޑަކާ އެއްކޮށް ގަންނަން. އެއީ ދެން އަހަރެން ވިސްނުން ހުރި. ބައިވަރު އިންޑިވިޖުއަލް ކުދިންނަށް އަހަރުމެން ހުންނާނެ އަނެއް ސަޕޯޓް ކޮށްދީފަ. ބައިވަރު މި ނިއު ޓެލެންޓްސް، ޓެލެންޓް ހުންނަ ކުއްޖެއް ވެއްޖެއްޔާ ހަމަ ހުންނާނެ އިންޑިވިޖުއަލީ އެޕްރޯޗް ކޮށްފަ. މިވެނި ކަމެއް ކުރަންވީނުހޭ އަހަރެން ބެކް ކޮށްދީފާނެ. ބައިވަރު ކުދިން އެބަ ކުރޭ. ދެން އަހަރެން ވަރަށް އުފާވޭ ކުދިން ވަރަށް ރަނގަޅަށް ދާތީ ވެސް. ބައެއް ކުދިން ހަމަ ސްޕެޝަލީ ޕަބްލިކޭޝަން އޭރިއާގަ އުޅޭ ކުދިން އަހަރެން ކައިރިއަށް އައި ކުދިން ހަމަ ވަރަށް ރަނގަޅު. އަހަރެން އެމީހުންނަށް ވަރަށް ހެލްޕް ކުރަން. ދެން އަނެއް އޭގެ އިތުރުން މި އިވެންޓްސް އޭރިއާގަ އުޅޭ ކުދިންނަށް އަހަރެމެން ހުންނާނެ ހަމަ ވަރަށް ސްޕެޝަލް އިވެންޓްސް އެމީހުންނަށް ޓްރައި ކޮށްދީ. ދެން މިއުޒިކް ހޭޒް ބީން، މިއުޒިކަކީ ދެން ނޭނގެ ކިހިނެއް އައި އެއްޗެއް ކަމެއް ދެން. ވަރަށް ބައިވަރު މިއުޒިޝަނުންނާ އެއްކޮށް މި އުޅެވެނީ. ބުނެ މާލޭގަ ބޮޑެތި ބްރޭންޑް، މި ބޮޑެތި އިވެންޓްތައް ބާއްވަން މިހާރު ހައިރައިޒް މިއޮތީ ގާތްގަނޑަކަށް ލޭބަލްއަކަށް ވެފަ. އެހެން މީހުން ލުކް ފޯވަޑް ކުރޭ ބައިވަރު ކަންތައް. އެކަމް އެޒް ޓައިމް ޕާސަސް އަހަރުމެން ވެސް އަނެއް ސްޓްރެޓެޖީސް ބަދަލު ކުރަން ޖެހޭ. ނިއު މީހުންނަށް އޮޕޮޗުނިޓީސް ވެސް ދޭން ޖެހޭ. އެހެންވީމަ އަނެއް މިއުޒިކް އެންޑް އެންޓަޓެއިންމަންޓް ވަރަށް ބޮޑަށް ހައިރައިޒުން 2014ގަ އަސްލު މަޑުކުރީ. ނުކުރޭ އަސްލު. ސަންސް އޮފް މޯލްޑިވްސް އަހަރުމެން ސަޕޯޓް ކުރާނެ ދިވެހި ރެކޯޑްސް ބޭއްވިޔަސް. އަދަރ ދޭން ދެޓް އަހަރުމެން ހަމަ ވަރަށް ބޮޑަށް މިއުޒިކް އިވެންޓްސް މަޑުކޮށްލާނެ. ދެން ކުޅި ކުޅެލާ އެންމެން ހިނގާ. ހޭ، ހޭ، ހޭ. ދެން ކުޅި ކުޅެލާ އެންމެން ހިނގާ. ހޭ، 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 ހޭ. މޫސުން ނަލަވާނެ ދޯ، ފޯރި ގަދަވާނެ ދޯ، އެންމެން ހިނގާ. Sing it, people. މަ އަސްލު މި ފީލްޑަށް ވަދެވުނީ ހަމަ ވަރަށް ވަރަށް ޅައިރު، ގާތްގަނޑަކަށް 18، 19 އެހާވަރުގަ މި ފީލްޑަށް ވަދެވުނީ. ދެން އޭރު ގޭ ކުދިންނާ ފްރެންޑްސުންނާ އެންމެން އެއްކޮށް ވިލިނގިލީގަ އުޅެނީ. ދެން ނިއުލީ މެރިޑް، މަ ވަރަށް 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 ޅައިރު މީހަކާ އިނީ. އެހެންވީމަ އަނެއް ދެން ބައިވަރު ކަންތައް މި އެންޓަޓެއިންމަންޓަކީ ހަމަ އަނެއް ސްކޫލް އިރުއްސުރެން ވެސް އަނެއް ކުރަން ބޭނުންވާ ބަލާ މަރަކީ މިއުޒިޝަނެއް ނޫން އެކަމު. ވަރަށް ވަރަށް މިއުޒިކް މީހުންނާ ރައްޓެހި އެކަމަކު މިއުޒިޝަނެއް ނޫން. ދެން މީހުން އަހަން ވެސް އަހާނެ މިއުޒިކް ކުޅެން. ނުކުޅެން ހަމަ އެއްގޮތަކަށް ވެސް. ލަވަ އަޑުއަހަން ވަރަށް ރީތި ލަވަސް ހުރޭ. އެކަމަކު އަނެއް މިއުޒިކެއް ނުކުޅެން ދުވަހަކު ވެސް. ދެން މަ އަސްލު މި ފީލްޑުގެ ތެރެއަށް ބޮޑަށް ދާން ފުރަތަމަ ޝޯއެއް ބޭއްވި ދުވަސް އަހަރެން ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ. 99 ހިސާބު އަނެއް ވިލިނގިލީގަ ބޭއްވި ނައިޓް އިން ހާމަނީ ކިޔާ ޝޯއެއް. ދެން އެ ޝޯގަ އަނެއް ކުޅުނީ އޭރު ބޭންޑަކަށް ކުޅުނީ މިޑްޑެމެ. އޭރުވެސް އަނެއް އަހަރެން އިވެންޓް ހަދަން. އޭރު މި ބުނާހެން އަނެއް މި މިޑްޑެ ބޭންޑަކަށް ކުޅުނީ. ޑީޖޭ ކުޅުނީ އައިވަން. އެ ވަރަށް ވަރަށް ސަކްސެސްފުލް ޝޯއެއް އެ ޝޯއަކީ. ދެން އަނެއް އޭގެ ފަހުން އޭޒް ޓައިމް ގޯސް ހަމަ މި ދިޔަހެން އަނެއް މަސައްކަތް ކުރަމުން ދިޔަ. އޭރު އަހަރުމެން އިވެންޓު ބާއްވާއިރު އަނެއް އިވެންޓުގެ އެއްޗެހި ރެންޓް ކުރަނީ. ޒާހިދު އުޅުއްވާނެ ދެން ސިކްސް އެކްސް ޒާހިދު އަތުން އެއްޗެހި ރެންޓް ކުރަން. ދެން އައިލެންޑް މިއުޒިކުން އެއްޗެހި ރެންޓް ކުރަން. ބެންހާގެ އެއްޗެހި ރެންޓް ކޮށްގެން އައިސް އަމިއްލައަށް ހަދަން ޖެހެނީ ދެން. އަނެއް ކޮންމެސް ސައުންޑް އެނގޭ ކުއްޖެއް ހޯދައިގެން ނޫނީ އަމިއްލައަށް ގުޅާގެން އެކަހަލަ ގޮތަކަށް މި އިވެންޓް އެކްސިކިއުޓް ކުރެވެނީ. ދެން ފާސް އެއްޗެހި ހުންނާނެ އެކޭ މި ތަންތަނަށް ގޮސް ލެމިނޭޓް ކޮށްލާ ހަދާލާ ޓިކެޓް ވިއްކާ އެކަހަލަ ގޮތަކަށް. But it was interesting. ވަރަށް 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 ހަމަ ވަރަށް އެންޓަޓެއިނިން، ވަރަށް ކާމިޔާބު އެ ލެވެލްގަ އޭރު ކުރެވުނު ކަންތައްތައް. ދެން އޭގެ ފަހުން އަނެއް އަސްލު އަނެއް އިވެންޓްތަކަށް ދިޔުމުގެ ކުރިން ބްރޭކެއް އައިއްސަ އަހަރެންގެ ސްކޫލް ނިންމާ އަހަރެން ދިޔަ ރިސޯޓަކަށް ވޯކް ކުރަން. ގޮއްސަ ދިޔުމުގެ ތެރޭގަ އަހަންނަށް ވޯކް ކުރަން ޖެހުނު މި ބޯޓުތަކެއްގެ ރިޒަވޭޝަންސް މެނޭޖް ކުރަން. ދެން އަނެއް މީ ވަރަށް ވަރަށް ރީތި ބޯޓުތަކެއް އަސްލު މީ. ހަމަ ނަމޫނާ، ސާރާ ހޭގަން، ކޮމަ ކޮމަ އެ އަފީފްގެ މީރު ހުންނަ ބޯޓުތަކެއް. އެތަނުން އަސްލު އިންސްޕަޔާ ވި މި ރާއްޖޭގެ ބޯޓިން ޕްރޮމޯޝަން މެކޭނިޒަމެއް ނެތްކަން. މި އޭރު އޮވޭ ރިސޯޓް ހޮޓެލް ގައިޑް. ރިސޯޓް ހޮޓެލް. There wasn't anything for boats. މާ ފަހުން އެ ފޮތުގެ ނަން ޑެސްޓިނޭޝަން މޯލްޑިވްސް ބަދަލުވި. އޭރު ކިޔަނީ ރިސޯޓް ހޮޓެލް ގައިޑް. ދެން އަހަރެން އޭރު އަނެއް ހަމަ ވަރަށް ބޮޑަށް ޑިސައިޑް ކުރިން އަނެއް މަސައްކަތް ކުރިން މި ބޯޓިން ޕަބްލިކޭޝަން އޭރުގަ ހޭންގް އަރައުންޑް ކުރި ފްރެންޑްސުންނާ އެއްކޮށް ފްލޯޓިން މޯލްޑިވްސް ކިޔާ ފޮތެއް ހެދި. އެ ފޮތަކީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ބޯޓިން ޕަބްލިކޭޝަން. މިހާރު އަނެއް 2015 ވަނަ އަހަރު ވާނީ ފްލޯޓިން 80 އަހަރު. ކޮންމެ އަހަރަކު ނެރެން ފޮތެއް މިހާރުވެސް. ދެން އޭގެން އަނެއް ފްލޯޓިން ތެރެއިން ހަދަމުން އަނެއް ދެވަނަ އެޑިޝަން ނޫނީ ތިންވަނަ އެޑިޝަން ހަދަމުން ދަނިކޮށް، ދެން ހަމަ އެޒް ޔޫޝުއަލް މާލެއަކީ މި މާގިނަ ކަންތައްތަކެއް ކުރަން އޮންނަ ތަނެއް ނޫން. މަސައްކަތް ކޮށްފަ ކޮންމެ ދުވަހަކު ހަމަ ކޮންމެ މީހަކުވެސް މާލެ ވަރާ ބުރެއް ސައިކަލް. That is what is available for the public. އަނެއް ދެން ހަމަ އެ ދުވަހު މި މާލެ ވަރާ ބުރެއް ޖަހާލަން ނުކުތީ. ނުކުމެގެން ދަނިކޮށް އަނެއް ރައްޓެއްސަކު ބުނަނީ އިއްސޭ މި ފެޝަން އިވެންޓެއް ބަޔަކު ބާއްވަން އެބަ ރެޑީވޭ. އިންޑިއަން މޮޑެލްސް ވެސް ގެނެސްގެން. އަނެއް ބުނީމަ އަހަރެން އަނެއް ބޭއިޚްތިޔާރު ކަހަލަ ގޮތަކަށް އިނދެ ބުނީ ތި އިވެންޓެއް ނުބާއްވާނެ މަ ނުލައި. އެއީ އަނެއް ދިވެހިރާއްޖޭގަ ތީވަރު އިވެންޓެއް އެގްޒެކިއުޓް ކުރެވޭނީ އަހަރުމެން ލާނެ. އިއްތިފާގުން ކަންވީހެން އަނެއް ދުވަހު އޮފީހުގަ އިންދާ އަހަރެން ވަރަށް ރައްޓެހި ކިރާމްއާ ނިޒާމް، ކިރާމްގެ ފްރެންޑެއް ނިޒާމް ވޯކިން ކޮށް އިއްސޭ އަހަރުމެން މީތި ރާވާނެ މޮޅޭ މީތި ބޭއްވޭ ގޮތް ހަދާދޭށޭ. އެ މޯމެންޓަކީ ދެން އަސްލު އަނެއް އިވެންޓް އަލުން ޑްރައިވް ކުރަން. އޭރު ކުރިން އިވެންޓްސް ބާއްވާ ޕަބްލިކޭޝަން މުޅި އިވެންޓް އަލުން ހަމަ ޑްރައިވް ކުރި ވަގުތު. ދެން އަހަރެން ބުނިން އަނެއް ދޭށޭ އަހަންނަށް 3-4 ޑޭސް އަހަރެން ބުނާނަމޭ އަނެއް އިވެންޓް ބޭއްވެންޏާ. 3-4 ޑޭސް ތެރޭގަ އަހަރެން ޕޮޓެންޝަލް މި ސްޕޮންސަރސްއާ ވާހަކަ ދައްކައިގެން ބުނާ އޯކޭ އިވެންޓް ގޯ ބޭއްވޭނެ އިވެންޓް. ދެން އެ ފުރަތަމަ އިވެންޓް ކާނިވަލްގަ ބޭއްވި ވަރަށް ދުވަސްތަކަކަށް ފަހު ދިވެހިރާއްޖޭގެ ބޮޑު ފެޝަން އިވެންޓެއް ބޭއްވި. We had a big audience, amazing show, ބައިވަރު ޓެލެންޓް. ފުރަތަމަ ފަހަރަށް ޝިއުޒް ކާނިވަލް ސްޓޭޖުގަ ޕަރފޯމް ކުރި. އަނެއް ރިއްޓެ ވަރަށް ރީތި ލަވައެއް ހުށަހަޅާދިން މި ރަންވޭއަށް ތީމް ސޯންގެއް ނެރުނު ރިއްޓެއާ ޝިއުޒާ ހައިޝަމްއާ ނުޝާޔާ މިގޮތުން ބައިވަރު އާޓިސްޓުން. ދެން އަނެއް އެއަށް ފަހު ހަމަ ދުވަސްކޮޅެއް ފަހުން އަނެއް އަހަރުމެން ޑިސައިޑް ކުރީ ފްލޯޓިން މޯލްޑިވްސްގަ ދިމާވި ކުޑަ މައްސަލައެއް. ފްލޯޓިން މޯލްޑިވްސް އަހަރެންގެ އޭރުގެ ފްރެންޑްސުންނާ ދިމާވި ޑިސްޕިއުޓެއްގަ އަހަރެން ގިވް އަޕް ކުރީ ފްލޯޓިން މޯލްޑިވްސް. It was my baby, but އޭތި ގިވް އަޕް ކޮށްފަ އަހަރެން ނެގީ އެއަށްވުރެ ބޮޑު ޗެލެންޖް. ފްލޯޓިން އޭޝިއާ ކިޔާ ޕަބްލިކޭޝަނެއް ހަދަން، ރީޖަނަލް އެއްޗެއް. އޭތި ނެރެ މިހާރު ކޮންމެ އަހަރަކު. އަނެއް އެ ބެލި އެކްސްޕީރިއެންސެއް ގޮތަށް ހަމަ ވަރަށް ރަނގަޅު. ދެން އޭގެން އަހަރެން ހައިރައިޒް އުފެއްދިން އިވެންޓް މެނޭޖްމަންޓް ކުންފުންޏެއް ގޮތަށް. ދެން ހައިރައިޒުން މިއަދު ވަރަށް ބައިވަރު އިވެންޓްތަކެއް ބޭއްވޭ. ހައިރައިޒްގެ އަހަރެން މިއަދު ވަރަށް ޕްރައުޑް ވާ އިވެންޓްތަކެއް އަހަރުމެން ޑެލިވާ ކޮށްފިން. އަނެއް ބްރޭންޑްސްތަކެއް ކްރިއޭޓް ކުރެވިއްޖެ. އޭގެ ތެރޭގަ ސައުންޑްސް އޮފް މޯލްޑިވްސް، ވަން ނޭޝަން ރާއްޖެ ޓުއާ. މި އެއްޗިއްސަކީ، މި ވަން ނޭޝަން ރާއްޖެ ޓުއާ އެއްޗިއްސަކީ، އަނެއް މިއަދު މަ ހުއްޓަސް އަދި ނެތަސް، އަނެއް ދިވެހިރާއްޖޭގަ މި ޔުނިޓީ ކެމްޕޭނެއް ގޮތަށް ގެންދެވުނު އެއްޗެއް. މި އަސްލު އެ ބޭނުމުގަ އަހަރުމެން އުފެއްދި ބްރޭންޑެއް. ބްރޭންޑަކީ ފުރަތަމަ އިވެންޓުތައް ބޭއްވުނީ ދިވެހި ސިފައިން ކްލަބާ އެފިލިއޭޓް ވެގެން، އޭގެ ފަހުން އަމިއްލައަށް ވެސް ބޭއްވި. މި ޕޮލިޓިކަލް ވިއު ދިވެހިރާއްޖޭގަ އޮތީ ވަރަށް ސަކަރާތްކޮށް. އަދިވެސް އޮތީ ސަކަރާތްކޮށް. މިކަހަލަ ޕްރޮގްރާމެއްގަ އަނެއް ދައްކާ ޑީޓެއިލްކޮށް އަހަރެން ދާކަށް ބޭނުމެއް ނޫން. އެކަމު ordinary individual enthusiasts are victims of this. އަނެއް unless you take a side, ތި ބާކީ މީހެއް. އެހެންވީމަ ވަރަށް ޗެލެންޖިން، ވަރަށް ޗެލެންޖިން. އަނެއް އެންޓަޓެއިނަރސް، އާޓިސްޓްސް، ޓެލެންޓްސް، މި ވިކްޓިމްސް. އަސްލު މި މީހުންނަކަށް ނެތް މާގިނަ ޗޮއިސަސް. އެމީހުން ބައިވެރި ނުވެއްޖާ މީހުން އެކަނި ވާނީ. ދެން ހަމަ ވިޔަފާރި ކުރާ ޔަންގް ވިޔަފާރިވެރިންނަށް ވެސް އޮތީ މި ހާލު. އެހެންވީމަ every day is a big challenge. އޭތި ހިތުގަ ބާންދަން، ބޮލުގަ ބާންދަން ނުކުމެ މަސައްކަތް ކުރަނީ. ސައުންޑްސް އޮފް މޯލްޑިވްސް މާލޭގަ ފުރަތަމައިނުން އަނެއް ކުޑަބަނޑޮހުގަ ލޯންޗިންއެއް ބާއްވާ މި ވީކެއް ތެރޭގަ މާލޭގެ އިވެންޓެއް ބޭއްވި. ބާއްވަން ޖެހުނު ސަބަބަކީ ވަރަށް ގިނަ ބަޔަކު އެއަށް އިވެންޓަށް ދާން ބޭނުންވެ ނުދެވުނީމަ. ހަމަ އަނެއް އެ ޖެހިގެން އައި ހަފްތާގަ މާލޭ ކާނިވަލްގަ ބޭއްވި. އެ ޝޯއަކީ ހަރުބީ ފުރަތަމަ ފަހަރު ގިނަ ކެރިޔާ ވާރޭގަ އީސައާއެކު ކީ ޝޯ. އޭގެ ފަހުން ހަރުބީ މަޝްހޫރުވާން. އަނެއް، every event of High Rise have a story behind it. ދިވެހިރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އަންހެން އާޓިސްޓަކު ރާއްޖޭން ބޭރުގަ ސޯލޯ ކޮންސަރޓެއް ބޭއްވުމުގެ ޕްލެޓްފޯމް ކްރިއޭޓް ކުރީ ހައިރައިޒް. އުނޫޝާގެ ދެ ކޮންސަރޓް ރާއްޖޭން ބޭރުގަ ބޭއްވިއްޖެ. ބައިވަރު ޓެލެންޓްސް ގެންގޮސް ރާއްޖޭން ބޭރުގަ ޕަރފޯމް ކުރުމުގެ އޮޕޮޗުނިޓީ ހޯދަދީފި. ބައިވަރު ނިއު ޓެލެންޓްސްއަށް އެ ޕްލެޓްފޯމަށް ދިއުމަށް އަނެއް ޕާތެއް ކްރިއޭޓް ކުރެވިއްޖެ. އެއްޗިތަކުގެ އިތުރުން އަހަރެން ހަމަ ވަރަށް ވަރަށް ޕާސަނަލީ ޝެއާ ކޮށްލަން ބޭނުން މި މޯލްޑިވްސް ފިލްމް އެވޯޑް، މޯލްޑިވްސް ޓްރެވަލް އެވޯޑް ކަހަލަ. ފުރަތަމަ މޯލްޑިވްސް ފިލްމް އެވޯޑް. ފިލްމް އިންޑަސްޓްރީއަކީ އަނެއް ދުނިޔެ ކޮންމެ ގައުމެއްގެ އެ ގައުމުގެ ދިރިއުޅޭ މީހުންނާ ލައިފްސްޓައިލާ ގުޅިފަ އޮންނަ އެއްޗެއް. ރާއްޖޭގެސް ހަމަ އެހެންހެން އަހަންނަށް ހީވަނީ. އެކަމަކު އިންޑަސްޓްރީގެ ކޮމްޕިޓިޝަން ހައިވެފަ، އިންޑަސްޓްރީގެ އެކަކު އަނެކަކުގެ މި ކޮމިއުނިކޭޝަންއާ އެކަކު އަނެކަކުގެ މި ކޮމްޕިޓިޝަން ހައިކަމުން އަނެއް އެކީގަ ވޯކް ކުރުމުގެ ޕްލެޓްފޯމަށްވުރެ ބޮޑަށް އެވޯޑެއް އެއްޗެއް ނެތި ވަރަށް ގިނަ ޓައިމް ގޮއްސަ އޮއްވާ އަނެއް އެއްރެއެއްގެ ދަންވަރު އަހަންނަށް ގުޅާލަނީ މީހަކު. ގުޅާލާފަ ބުނީ އިއްސޭ ބައްދަލުކޮށްލެވިދާނެހޭ. ބުނީ އަހަރެން ދަނީ ދާއިރު އޭރުގެ ފިލްމް އެސޯސިއޭޝަންގެ ރައީސް ވެސް އިން. ބުނީ އިއްސޭ ތިމަންނަމެންނަށް އެބަ ޖެހޭ ފިލްމް އެވޯޑެއް ހަދާދޭން. ހަދަދޭނެ ބަޔަކު ނެތޭ. ލާރިއެއްވެސް ނެތޭ. އަހަރެން އެ މޯމަންޓުގަ އެތާ އިނދެފަ ބުނީ އަހަރެން ދޭނަމޭ އަހަރަކު ބައިލައްކަ ރުފިޔާޔާ އިވެންޓަކަށް. ތިން އަހަރު ވަންދެން އިވެންޓު ބޭއްވިން، އަހަރަކު ބައިލައްކަ ރުފިޔާ ދިނިން. މި ތިމަން އިވެންޓު ނިމިގެން މިދިޔައީ. ދެން އަސްލު އެ މިވަރު އިވެންޓުތަކެއް ބާއްވާއިރު އަނެއް މީތި އެޕްރިޝިއޭޓް ކުރަން އިންޑަސްޓްރީ ވެސް އެބަ ޖެހޭ ދަންނަ. އެންމެ ބޮޑު އެއްޗަކަށް އަހަންނަށް ކައިރިންނާ ދުރުންނާ ފެނުނީ މި ފައިނަލް ރިޒަލްޓް ގަބޫލު ނުކުރުމުގެ އަނެއް ނުކުރުމާ ހެދި އިވެންޓަށް އޭގެ އަނެއް ބޭޑް އިމޭޖެއް ޕޯޓްރޭ ކުރެވޭ. އެހެންވީމަ އެކަލަ ބަޔަކު، ކޮންމެ ބަޔަކު އަދި މާދަން އެހެން ބަޔަކު އިވެންޓު ބޭއްވިޔަސް މީ ވަރަށް ބޮޑު ޗެލެންޖެއް. ރިޒަލްޓް އެބަޖެހޭ ގަބޫލު ކުރަން. އެހެންވީމަ އިވެންޓް މެނޭޖަރެއްގެ ބޮލުގަ އެކަން އަޅުވައިގެން އެ ވަރަށް އުނދަގޫވާނެ ކުރިޔަށް. ހަމަ އެގޮތަށް އެއްވަރު މާ ބޮޑު އިންޑަސްޓްރީއަކަށް އަޅުގަނޑުމެން، އަހަރުމެން މި ޑިވެލޮޕް ކުރަމުން މިދަނީ މި މޯލްޑިވްސް ޓްރެވަލް އެވޯޑްސް. ޓްރެވަލް އެވޯޑް ވެސް ހަމަ ފިލްމް އެވޯޑެކޭ އެއްގޮތަށް އެ ނަމުން ފެށިގެން އެ ދޭ ޓްރޮފީއާ އެ މުޅި ޕްރޮސެސް އެއީ ހައިރައިޒުން މެނޭޖް ކުރާ އެއްޗެއް. މީހުންނަށް ހީވެފަ އޮންނަނީ ހައިރައިޒުން ގޮއްސަ އެ އިވެންޓު ބާއްވާ ރޭ 4 ގަޑިއިރުގެ އިވެންޓެއް ބާއްވަނީ. އަހަރުމެން ވޯކް ކުރަން އެއް އަހަރު އެހެން ކޮންމެ އިވެންޓަކަށް. އިވެންޓުގެ ބައިވެރިވާ މީހާ ފޯމެއް ފޮނުވާ، އޭނާގެ ޑީޓެއިލްސް ގެނެސް، އޭނާގެ މެޓީރިއަލްސް ކަލެކްޓް ކޮށް، ޖަޖިން ޕްރޮސެސްތަކެއް ބާއްވާ، ޕްރެޒެންޓޭޝަންސްތަކެއް ހަދާ، ޖަޖުން އެޕޮއިންޓް ކޮށް، ޓްރޮފީތައް ޑިވެލޮޕް ކޮށް، އެޑްވަޓައިޒިން އެންޑް ޕީއާރް ބައިގެން ގޮސް އަދި އިވެންޓް ވެސް ބާއްވާ. އެހެން it's a long process. އަހަރުންނަކީ ޓޯޓަލް ސޮލިއުޝަން ޕްރޮވައިޑަރ. ހައިރައިޒަކީ ޓޯޓަލް ސޮލިއުޝަން ޕްރޮވައިޑަރ. ދެން މި ޕްރޮގްރާމްގަ it's not only about ހައިރައިޒް ކަންނޭނގެ. އެހެންވީމަ އެއީ ހައިރައިޒްގެ ޖާނީ. ދެން އަނެއް ހައިރައިޒް އިރާދަކުރެއްވިޔާމު ހަމަ ވަރަށް ރަނގަޅަށް ކުރިޔަށް ދަނީ. ދެން ބައިވަރު އައިޑިއާސްއާ ބައިވަރު ބޮޑު ޓީމެއް ވެގެން ކުރާ މަސައްކަތް އަސްލު. އަހަރެން އެކަނި ކުރާ މަސައްކަތެއް ނޫން. އައިޑިއާ މަށަށް ލިބުނީމާ ނޫނީ އެހެން ކުއްޖަކަށް ލިބުނަސް އަހަރުމެން އެންމެން ތެރޭ ޑިސްކަސްކޮށް އެންމެންގެ އެންމެ ރަނގަޅު އޭގެން އެންމެ ފައިދާވާނެ ގޮތް އަދި އެންމެ ބޮޑަށް އޭތި ޕްރޮމޯޓުކޮށް ވަރުގަދަ ސްޓްރޯންގް އިވެންޓެއް ގޮތުގަ ޑެލިވަރ ކުރެވޭނެ ގޮތެއް އަހަރުމެން ވިސްނަނީ. ހަމަ މެޖޯރިޓީ އޮފް ދަ ޓީމް ބިލީވް ކުރާ ގޮތަކަށް އޭތި ގެންދާނެ. ދެން އަހަރުމެން ވަރަށް ބޮޑަށް އެބަ ބަލަން މިހާރު ހަމަ ޔަންގް ނިއު ލީޑަރސް ބިލްޑް ކުރެވޭތޯ. ހައިރައިޒް މިވަގުތު ޑްރައިވް ކުރަނީ 22 އިޔާސް ކުދިން. އަނެއް ހަމައެކަނި ޑްރައިވް ކުރަނީ. އެހެންވީމަ އަހަރެން ހައިރައިޒްގެ ފަހަތަށް ޖެހިދާނެ. I am overlooking it, but he is driving it. އެހެންވީމަ އަނެއް އަހަރެން ބިލީވް ކުރަނީ އަނެއް ޑެލިގޭޓް ކުރެވެން ޖެހޭނެ، އާ މީހުން ބިލްޑް ކުރެވެން ޖެހޭނެ. އަބަދު އެކަކު ނުހުންނާނެ. ހައިރައިޒަކީ އައިޑިއާއެއް. High Rise will go on. އެހެންވީމަ އެއީ މަށެއް ނޫން އެ ހައިރައިޒް. ދެން އަހަރުންނަށް ކްރިއޭޓް ކުރެވިފަ ހުރި އެއްޗެހި އަހަރެން ގަބޫލު ކުރަން ކުރިއަށް ދާނެ ކަމަށް. މިހާރު ސަންސް އޮފް މޯލްޑިވްސް އަހަރުމެން އޮތީ ދިވެހި ރެކޯޑްސްއަށް ދީފަ. ދެން ދިވެހި ރެކޯޑްސް ސަންސް އޮފް މޯލްޑިވްސް ކުރިއަށް ގެންދާނެ. ހަމަ އެއާއެކު މޮޑަން ފައިނަރ ތިންގްސް އިން ލައިފް ގެނެސްދިނުމަށްޓަކާ އަހަރުމެން އަމިއްލަ ލައިފްސްޓައިލް އެގްޒިބިޝަނެއް ގެނައި ވުޖޫދަށް މިހާރު ދެވަނަ އަހަރު މޯލްޑިވްސް ލިވިން އެކްސްޕޯ. މޯލްޑިވްސް ލިވިން އެކްސްޕޯ އަކީ ވަރަށް ކާމިޔާބު އިވެންޓެއް. މި އާއްމު ދިރިއުޅުމުގަ ގެންގުޅޭ ފައިން އެއްޗިހި ދައްކާދޭ އެއްޗެއް. މިހާރު އަހަރުމެންގެ ދިވެހިންގެ ލައިފްސްޓައިލް މިހިރީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. Everyone wants to have the best. އަހަރުމެން މި ކްރިއޭޓް ކުރާ ޕްލެޓްފޯމަކީ to compare and choose the best in one place. ވަރަށް ބިޒީ ޝެޑިއުލްގަ އުޅޭ މީހުން އެއް ތަނަކަށް ގޮސް އެ ތަނުން ފައިން އެތި ޗޫޒް ކުރަން އޮޕޮޗުނިޓީ މި ހޯދަނީ. އޭގެ އިތުރުން އަނެއް ވަރަށް ބޮޑަށް މީހުންނަށް އަނެއް ފީލް ވެފަ މި އޮންނަނީ، އަސްލު ލައިފްސްޓައިލަކީ މިއުޒިކެއް ނޫނީ، ލައިފްސްޓައިލަކީ އެމީހާ ލާ އެއްޗެއް. ލައިފްސްޓައިލަކީ މުޅި އެމީހާގެ ހަމަ ވަށައިގެން ވާ ހުރިހާ އެއްޗެއް ކަންނޭނގެ. ޓްރެވަލްއަކީ ވެސް ލައިފްސްޓައިލް، އެޑިއުކޭޝަނަކީ ވެސް ލައިފްސްޓައިލް. އެހެންވީމަ އަހަރުމެން މި ބަލަނީ to have fine, ކިޔަކީ ބުނާ portion of everything in that event. އެހެން އެއީ ވަރަށް ކާމިޔާބު އިވެންޓެއް. އަހަރުމެން ހަމަ ވަރަށް ޕްރައުޑްވާ އެކަތި އެއްޗަކީ. ދެން ހަމަ އަނެއް މިކަހަލަ ފުރުސަތެއްގަ އަހަރެން ޝެއާ ކޮށްލަން ބޭނުން. Every day is a very challenging day. މި ޕްރޮސެސްގަ މި 99ގަ ކުޑަކުޑަ ޝޯއެއް އަހަރުމެން ފެއްޓި މީހުން މިއަދު ރާއްޖޭގެ އެންމެ ބޮޑެތި އިވެންޓްތައް ޑެލިވަރ ކުރަމުން މިދަނީ. އެންމެ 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 އުނދަގޫވާ ޓައިމަކީ މިހާރުގެ ކުދިންގެ މައްސަލަ. މި މޮޑަން ޑޭ ޔޫތު. އަނެއް މަސައްކަތް ކުރާ ކުދިން، ހިތުން މަސައްކަތް ކުރާ ކުދިން ވަރަށް މަދު. މި އަސްލު އަހަރުމެން ކަމެއް ކުރަން ނުކުންނަނީ އަނެއް when we see the whole picture in it. ހަމަ އަސްލު މުޅި އެތި، ހަމަ ނުވެސް ވަނިސް މުޅި އެތި ބަލާ ފެނިފަ ގޮސް އެކަން ކުރަނީ. އެކަން ވާނެ ކަމުގެ ކޮންފިޑެންސް އޮވޭ އަބަދުވެސް. މި އައިޑިއާ އަހަރެން ގަބޫލު ކުރަނީ ކޮންމެ މީހަކަށްވެސް ޑްރީމް ކުރެވިދާނެ. އެ އެއްވެސް ހުރަހެއް އޮތް ކަމެއް ނޫން. ހަމަ މާދަމާވެސް ކޮންމެ ކުއްޖަކުވެސް ނިދާފަ ހަމަ ވަރަށް ރީތި ކާރެއްވެސް ދުއްވަންވީ، ވަރަށް ރީތި ބިލްޑިންގެއް ހަދަން. ބިލްޑިންގް ހެދުން އޭގެ އުނދަގޫ ބައެއް. އަހަރުމެން ކުރި ކަމަކީ އެ ޑްރީމް ކުރީ، އެ ޑްރީމް ރިއަލިޓީއަށް ވެސް ގެނައީ. އެއީ އޭގެ ޗެލެންޖިން ޕާޓް. އެހެން ކުރާ ކަމެއް ކުރާ ހިތުން އެމީހެއްގެ ހާޓާ ސޯލާ ލައިގެން ކަމެއް ކުރަން އުޅެއްޖެ ހަމަ ޔަގީން އެ ސަކްސެސް ހަމަ ގެރެންޓީ ސަކްސެސް. އެއީ ހަމަ ވަރަށް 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 އަހަރުމެން އަނެއް ތަޖުރިބާ ކޮށްފި. މި އުޅޭ ބައިވަރު ބައިވަރު އަނެއް ޔަންގް ކުދިން އަހަންނަށް މި އިންޑަސްޓްރީގަ ފެނިއްޖެ އަނެއް ފްރީލާންސް ކޮށް ވޯކް ކުރަން. އެއީ ހަމަ އަހަރުން ވެސް ވަރަށް ސަޕޯޓް ކުރާ ކަމެއް. އެކަމަކު އަހަންނަށް ހަމަ ވަރަށް ގިނަ އައުޓްސޯސް ކޮށްގެން ކުރި ކުދިންގެ އަތުން އަހަންނަށް ވަރަށް މަދު ކުއްޖެއްގެ އަތުން ފިޔަވާ ރިލައިބިލިޓީއެއް ނެތް. ފޯނެއް ނުނަގާ. އަނެއް ކީކޭ ބުނާނީ، އެ ބުނާ ގަޑިއަކަށް ނުވެ ނިންމޭ. އެކަހަލަ ވަރަށް ބައިވަރު އުނދަގޫތަކާ ދިމާވޭ. އެހެންވީމަ އަސްލު މި ދެވެނީ ކޮންމެސް ދަންނަ ރަނގަޅު ބްރޭންޑެއް ކައިރި ދާން ޖެހޭ ސަބަބަކީ. މީހުން ހިތަށް އަރާނެ ކީއްވެބާއޭ އަހަރުމެން ފްރީލާންސް ކުދިން ލައްވާ މަސައްކަތް ނުކުރާ. އަހަރުން ވަރަށް ކުރުވާ. މިހާރު ހުންނާނެ ވަރަށް ކޮންޓިނިއުއަސްކޮށް ވޯކް ކުރުވާ ކުއްޖެއް ވެސް ހަމަ ފްރީލާންސްކޮށް. އެކަމަކު ފްރީލާންސް ކުދިންނަށް އަސްލު ޑިޕެންޑް ނުވެވޭ އެއް ސަބަބު މިކަހަލަ އޮޕޮޗުނިޓީއަކަށް އަހަރެން ބޭނުން ޝެއާ ކޮށްލަން. ފޯނެއް ނުނަގާނެ. ދެން ދިމާއިން ބުނާނެ ކޯލް ބެކެއް ވެސް ނުކުރާނެ. ދިމާވެދާނެ މަހެއް ފަހުން ދިމާވެދާނެ މިހެން މިހެންނޭ ވީ. އެކަމަކު އަސްލު އަހަރުމެންނަށް އެ ޑެލިވަރ ކުރަންޖެހޭ ޓައިމަށް ޑެލިވަރ ނުވީމަ އެވާ ގެއްލުން އެ އިންޑިވިޖުއަލް ކުއްޖާއަކަށް އަންޑަސްޓޭންޑް ނުވޭ. އެހެންވީމަ އަސްލު އޯގަނައިޒޭޝަނަކަށް ދެވެނީ. ކުންފުންޏަކަށް ދިޔާމަ އެއްމީހާ ނެތިޔާ އަނެއް މީހާ އެކަމެއް ކޮށްފަ ޑެލިވަރ ކޮށްދޭނެ. އެއީ އަސްލު އެންމެ ބޮޑު ޑިފަރެންސަކީ. ދެން މިވަރު ބޮޑު ކަންތައްތަކެއް ކުރަމުން އޮންނައިރު އަސްލު އަހަންނަށް in good and bad times، އަނެއް އަބަދުވެސް ނިއުމާ have been my ދެން އަސްލު ބުނެލަން ވަރަށް މުހިއްމު ކަމެއް އެބައިން އަސްލު ކުރަން ޖެހޭ. އެއީ ކުރާ ކަމެއް އޭތި ކޮންސްޓަންޓްކޮށް ކުރިއަށް ވަރަށް މުހިއްމު ކަމެއް. ދެމެހެއްޓުން. އަހަރެން ހަމަ އެންމެ ފަހު ބަހަކަސް ބުނެލަން އޮތީ މި އެންމެ މޮޅަށް ކަމެއް ކުރަން ހުރެގެނެއް ނުވެ ވާނެ ކަމެއް. ކޮށްފަ ދެން ރަނގަޅު ކުރާނެ. އެންމެ މޮޅަށް ކުރަން ހުންނަ މީހާ ކުރަން ހުއްޓަ އެހެން މީހަކު ކުރާނެ. އަނެއް އަހަރެން މި ދެން އަސްލު ވަރަށް މުހިއްމު ކަމެއް މި މީހުން ބުނޭ މި ކިޔަވަން ވެސް ޖެހޭނެ. ދެން ކިޔަވަން ޖެހޭނެ އެއީ ތެދެއް. އިނގޭ ހަމަ ކިޔެވުމަކީ މި އިމްޕްރޫވް ކުރަން ބޭނުންވާނެ ވަރަށް މޮޅު، ވަރަށް މުހިއްމު އެއްބައެއް. ހަމަ އެއާއެކު އެ ފީލްޑުގެ ތަޖުރިބާ ވެސް ވަރަށް މުހިއްމުވާނެ. އެހެންވީމަ ޓައިމް ވީ ވަރަކުން ފޮތް ވެސް ކިޔަންވާނެ. އަނެއް އެ ފީލްޑުގެ ޕްރޮފެޝަނަލް އާ ޕްރެކްޓިކަލް ނޮލެޖް ހުންނަން ޖެހޭ. އެހެންވީމަ އަނެއް ކުރާ ކަމެއް އަނެއްކާސް ބުނަން ބޭނުންވަނީ އެންމެ މޮޅަށް ކުރަން މަޑު ކުރެއްޖިއްޔާ އެކަމެއް ނުވެސް ހިނގައިދާނެ. އެކަމު އެވަރެޖް ރަނގަޅު ކަމެއް ކުރެވެން އޮތްޖިއްޔާ އެކަން ކުރާށޭ. ފަހުން އޭތި އިމްޕްރޫވް ކުރެވޭނެ. އެއީ ހަމަ ގައިމުވެސް އަހަރެން ކުރި ގޮތަކީ. ދެން ސަކްސެސް ގޯހެއް ނޫން އެއްޗެއް. ދެން އަހަންނަށް އެނގޭ އެއީކީ އެންމެ ރަނގަޅު އެއްޗެއް ނޫންކަން. އެކަމު އެންމެ ރަނގަޅު އެތި ހަދަން އަހަރެން މަޑުކުރި ނަމަ އަހަންނަށް ނުވާނެ އެކަމު. އެންމެ ރަނގަޅު އެތި ހަދަން މަޑުކުރި މަގޭ ބައިވަރު ފްރެންޑްސް އަންނަ ތިބި. އަހަންނަށް އެނގޭ. އެމީހުން އަހަރެން ކައިރި ބުނީ އިއްސެއާ ތި ދިޔަ ބޮޑު ރަނގަޅު ކޮށްލެވޭނެ. އެކަމު އަހަރެން ހިތަށް އަރާ އެމީހުން ކީއްވެބާއޭ އެއްވެސް އެއްޗެއް ނަހަދާ އެތިބެނީ އެމީހުން މައިންބަފައިން އަތުން ހަމައެކަނި ކާލަން. އެގޮތަށް އަހަރެން ބޭނުން. އަހަރެން އޭތި ނެހެދިނަމަ އަހަރެން ހުންނާނީ ނުކައި. އެހެންވީމަ އަހަރެން މި ބައިވަރު ބޮޑު ޓީމެއް ގޮވައިގެން އުޅޭ މީހެއްވީމަ އަހަރެންގެ މުޅި ޓީމްވެސް އުޅެނީ ހެޕީކޮށް. ދެން އަހަރެން އަސްލު މިކިޔާ އޮޕޮޗުނިޓީއެއްގެ ހަމަ ވަރަށް ބޮޑަށް ބުނަން ބޭނުން. އަހަންނަކީ އަސްލު އެއްވެސް މީހެއް ނޫން އަހަރެންގެ ޓީމު ނުދާ. އިނގޭ، އަނެއް އަހަރެންގެ މެއިން އިންޖީނަކީ އެންމެ ބޮޑު އެސެޓަކީ މަގޭ ޓީމް. މަގޭ ޓީމްގެ ކުދިން މަސައްކަތް ކުރާނެ. އަހަރެން ކައިރި އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރާނެ ވަރަށް ރަނގަޅު ކުދިން. އަހަރެން ކައިރި މަސައްކަތް ކޮށްފަ ގޮއްސަ ތިބި ކުދިންނަކީ ވެސް އަނެއް އަހަރެންގެ ރިފަރެންސާ އަހަރުމެންގެ ކޮމްޕެނީގެ ލިބިފަހުރި އެކްސްޕީރިއެންސް ރަނގަޅު ކުދިން ކަމަށް އަހަރެން ބަލަނީ. ލިބިފަހުރި ނޮލެޖެއް އެކީ ދާނެ އެއްޗެއް ނޫން. އެހެންވީމަ އަހަރުމެން ގޯ ތުރޫ ކޮށްފަހުރި ޓައިމްއާ ޑެލިވަރ ކޮށްފަހުރި ޓައިމް ތެރެއިން ލިބިފަހުރި ނޮލެޖަކީ އަހަރެން މި ޓްރެޝަރ ކުރާ އެއްޗެހި. އެހެންވީމަ އަހަރެންގެ ޓީމް ހަމަ އެއީ އަހަރެން ވަރަށް ބޮޑު ޝުކުރެއް އަދާކުރަން ބޭނުންވާ ބައެއް. ދެން އަހަންނަށް ވަރަށް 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 ސަޕޯޓްކޮށް އައިޑިއާ ދޭ ވަރަށް ގާތް މީހުން ތިބޭނެ. ހަމަ އިންޑިވިޖުއަލީ ބައްދަލުކޮށްފަ މިހެން މިހެން ކަންތައް ކުރާށޭ، މިހެން ކުރީމަ ރަނގަޅުވާނެ. އަހަންނަށް ވަރަށް ސަޕޯޓް ލިބޭނެ އަހަރެންގެ އަންހެނުންގެ އާއިލާގެ ފަރާތުން ވެސް. ދެން އަނެއް އަންހެނުންނަކީ މިބުނާހެން ހަމަ އަބަދުވެސް ކުރާ ހުރިހާ ކަމެއް ހުންނަ މީހެއް. އެހެންވީމަ ނިއުމާއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަހަރެންގެ ޓީމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެކަނި އެއްވެސް މީހަކަށް އެއްވެސް ކަމެއް ނުވާނެ.